진짜 성공은 세상에서 가장 지루한 곳에서 탄생한다. 열정은 3일을 넘기지 못하고 재능은 금방 바닥을 드러낸다. 기분 좋은 날, 영감이 떠오르는 날만 기다려서는 아무것도 이룰 수 없다. 성공한 사람들은 감정이 아니라 시스템으로 움직인다. 천재의 번뜩이는 한 방이 역사를 바꾸는 것 같지만 결국 산을 무너뜨리는 것은 평범한 사람의 성실한 망치질이다. 한 방울씩 떨어지는 낙수가 결국 바위를 뚫는 것과 같다. 결과를 보지 마라. 과정을 쌓아라. 오늘 정해진 그 일을 묵묵히 해냈는가? 성공으로 가는 길에는 오직 이 하나의 질문만이 존재할 뿐이다. 세상에서 가장 강력하고 무서운 재능은 천재성이 아니다. 어제와 같이 오늘도 어김없이 해내는 힘, 바로 꾸준함이다.